ไม่ได้บันทึกเลย ดูภาพนี้สวย นั่นแหละ เมื่อกี้เห็นเป็นดำๆ เลย โอ้ย ปัญญาอ่อนเนาะ ພຸ້ນ ຂຶ້ນມາແຕ່ພຸ້ນເລີຍ. ແມ່ປ້າ